금세 더워졌어요. 자, 이제 대형 서큘레이터 사용할 시즌이 왔다는 거. 이렇게 발판 2개만 딱 연결해주면 딸깍딸깍 쉬운 조립이죠. 각도 조절도 좋고요. 1단부터 3단까지 딱 보이게 레버 조절까지 부드럽네요. 일반 선풍기랑 팬 크기도 엄청 차이 나요. 가볍네. 1단, 2단, 3단인데요. 스카프 날아갈 뻔해서 테이프로 다시 고정했다니까요. 자, 선풍기랑 비교 한번 해볼게요. 단단히 고정해 주시고 완전 시원합니다. 이렇게 하늘로 보게 해도 다이얼로 고정해 주면 잘 버텨요. 캠핑 가자!